안녕하세요. 여러분의 친구 영아. 구독, 좋아요, 그리고 댓글 정말 많이 써주시면 감사드리겠습니다. 신사숙녀 여러분, 층간소음. 층간소음 문제가 있었죠. 영알람 층간소음 이렇게 검색을 하면 나오니까 한번 확인해 보시고요. 조금 재밌어요, 영상 제가 봐도. 이후에 어떻게 되었는지를 경과를 좀 말씀을 드려야 될 것 같아가지고 새해에는 이제 긍정적인 에너지를 담은 영상이 되어야겠죠. 여러분도 이제 눈치를 채셨겠지만 제 성악 실력이 많이 늘었죠. 옆에서 이제 레슨을 받았기 때문에 이게 안 늘 수가 없죠. 사실 이제 옆집 소음 때문에 관리소장님께도 전화를 하고 몇 번씩 이렇게 왔다 갔다 했어요. 심지어 저희 집 여기서 관리소장님과 그리고 경비 아저씨, 심지어 옆집 아줌마까지 소환을 해가지고 사실상 주민회의 같은 비슷한 뭐 그런 걸 열었습니다. 옆집 분께서 되게 오랫동안 성악 레슨을 하셨다고 해요. 그 기간 동안 모두 다 이제 양해를 다 이렇게 받아주셨는데 저만 조금 이해를 못하는 예민한 이유신 것처럼 몰아가시더라고요. 그리고 언성도 되게 많이 높으셨었어요. 원래 성악하는 사람들이 발성이 되게 좋잖아요. 그래서 이렇게 더 제가 부담스럽게 느꼈는지는 모르겠지만 저한테 나이도 어린 게 예민한 이웃이다 뭐 이런 식으로 말씀을 하시더라고요. 빡센 게 이 아파트의 문화일 수는 있겠으나 저는 개인적으로 그런 이웃을 상대한다는 것 자체가 불편했어요. 그리고도 개선이 잘 되지 않아서 많은 여러분께서 조언도 해주셨고 네이버라든지 유튜브 같은 데 이렇게 층간소음 해결법, 참교육 방법 이렇게 치니까 엄청 많이 나오더라고요. 영상을 제가 이렇게 보면서 이렇게 해볼까 했는데 모르겠어요. 제 스타일은 아니었어요. 저는 좀 찐따고 원체 그리고 그 정도까지 실행력은 조금 안 나오더라고요. 그래서 제가 어떤 식으로 해결을 했느냐, 우선 교육청에 신고를 했습니다. 왜냐면은 제가 관리사무소장님께 여쭤봤어요. 저기 옆에서 성악 레슨을 하시는데 사업자를 가지고 적법한 절차를 받으시고 레슨을 하시는 거냐, 근데 그렇지 않다고 큐를 주셨어요. 참고로 큐는 여기서 힌트라는 뜻이에요. 그래서 저는 머릿속에서 푸 이렇게 지나갔죠. 그러면은 불법 성악 레슨으로 신고를 하면 되겠다. 첫 번째로 교육청에 신고를 했습니다. 교육청에다가 제 사정을 다 말씀을 드리고 이러이러한 문제가 있는데 이것 좀 조치를 취해야 되지 않겠냐라고 가벼운 압박을 넣었더니 교육청에서 적극적으로 해결을 하겠다는 답신을 주셨고요. 자, 그리고 두 번째, 국세청에 신고를 했습니다. 홈택스라는 사이트가 있는데 저게 이제 불법 성악 레슨이면 필연적으로 사업자 이런 것도 없을 거 아니에요. 그러니까 이거는 탈세겠죠. 수익이 발생하는 곳에는 세금이 있는 건 인지상정 아닌가요? 탈세를 한다. 탈세를 한다는 건 명알람도 사업자를 낸 마당에 그건 안 되잖아요. 이거 정정당당해야 되잖아요. 많은 분들이 사업자를 내고 사업을 하세요. 층간소음 내는 거 거기까진 괜찮아요. 뭐 거기까진 그렇다 치자고. 근데 아나무인의 절정, 내로남불이면서 거기에 사업자까지 없다. 그래서 제가 신원을 밝히고 영상적인 이야기까지 말씀을 드리고 링크까지 드리면서 국세청에 신고를 넣었습니다. 경찰서에도 연락을 해보려고 했는데 소음공해 문제를 겪어보신 분들은 공감을 많이 하시겠지만 소음이라는 거는 뭐 법적으로 이렇게 직접적인 징벌을 가한다거나 조치를 취할 수 있는 부분이 거의 없다고 하더라고요. 그리고 나서 갑자기 관리소장님한테 전화가 왔어요. 방음벽을 설치를 한다고 약속을 하셨대요. 그럼 지금까지 방음벽이 없었나? 방음벽 뭐 2천 얼마 들여갖고 모든 공간에 방음벽 구비를 해놨다고 이렇게 말씀을 하셨었는데 뭐 뭔가 부족한 부분이 있었겠죠. 거기까지는 인정. 국세청에서 다녀간 모양이에요. 그리고 교육청에서도 조사를 했겠죠. 그리고 나서 방음벽 설치를 했느냐? 안 했습니다. 가끔씩 밤마다 음악 감상을 막 하세요. 근데 그 음악 감상은 소리가 여기까지 그대로 들리거든요. 취향이 이상한 노래를 들으세요. 귀신 나올 것 같은. 근데 제가 봤을 때 레슨은 그냥 밖에 레슨실을 따로 구하셔가지고 하시는 것 같아요. 계산을 하셨겠죠. 방음벽을 설치하는 데 들어가는 비용, 레슨실을 구하는 데 들어가는 비용, 이렇게 계산을 해보니까 이쪽 방음벽을 설치하는 쪽은 별로 수지타산이 맞지 않는다라는 결론을 내리셔가지고 밖에 나가서 레슨실에서 레슨을 하시는 것 같습니다. 결과론적으로는 해결이 잘 됐고요. 참을 수 있었던 건데 너무 예민하게 반응한 건가요? 아니면은 참교육이라고 하는 그런 영상들처럼 적극적으로 했어야 됐던 건가요? 결론적으로는 별 문제 없이 해결했다는 거고요. 그래서 정말 행복하고 조용한 No more vocal lesson, 평화로운 새해가 시작되었다는 거 여러분께 이렇게 말씀드릴 수 있어서 너무너무 기분이 좋고, 이번 일을 통해서 느낀 교훈이 한 가지가 있습니다. 제 아무리 아름다운 음악 소리도 원치 않는 사람들에겐 끔찍한 혐오스러운 소음이 될 수가 있다. 나도 모르게 나도 누군가에게 층간소음 가해자일 수 있다. 2019년은 조금 더 배려하고 남의 입장에서 생각해보는 그런 한 해가 돼야 되지 않나. 결과적으로 해결이 되었다는 거 여러분께 말씀드리고 싶었습니다. 유익하고 병만 넘치고 재미있는 영상으로
찾아뵙도록 하겠습니다. 이제는 우리가 헤어져야 할 시간. 다음에 뵙겠습니다. Che bella cosa una giornata e sole, un'aria serena dopo una tempesta.